สวัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจยบ้านหัวนาพาเลาะ เอาลงทุ่งลงทาคือเก่าแล้วค่ะพี่น้อง ทำมาหากินเนาะ ก็ทำมาหากินแหละค่ะพี่น้อง หากบหาเขียดค่ะ ไป ลุย สวัสดีครับ ไป สวัสดีทุกๆ ท่านครับผม มื้อนี้วันที่เท่าใด วันที่ 8 8 มกรา 8 มกรา 66 ครับ ไป ลุยกันเลยครับ เหมือนเดิมแหละครับพี่น้อง ช่วงนี้บ่ได้หาเห็ดครับ มาหาเขียดนี่ล่ะ หาเห็ด แม่น เอ้ย ไข่มดแดงก็ทันได้เป็นไข่อยู่พี่น้อง ใจเย็นๆ ก่อน แย่แล้ว บ่ทันเห็น บ่ทัน บางหม่องเพิ่นก็ไข่เด้ ไข่แล้ว ไข่แล้ว หม่องใดอยู่ไกลน้ำเนาะ แม่น ว่าแหละ แต่ว่าบ่แน่ครับ ปีนี้ เป็นหยัง อาจสิได้เห็นพวกผมไปเก็บผักหวานป่า เบิ่ง บ่แน่ บ่แน่ อยากๆ เด้ ครับ รอติดตามได้ครับพี่น้อง บรรยากาศจังซั่น รอติดตาม รอติดตาม อ่ะ ตัวแรกแหกหมานมาแล้วครับ นี่ เขียดโม้ เขียดโม้ เหมือนเดิม เหลืองๆ แดงๆ อ่ะ ตัวแรกครับผม มาแล้ว หนึ่ง สอง สาม ปึ๊บ อ้าว นี่ ตัวไข่แน่อยู่พี่น้อง ตัวตรงอยู่ ขี้ดีขี้บ่แตก ไข่อยู่ เอาไปแล้ว ไปแล้ว คว้าบ คว้าบ เออ นั่น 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 โอ้ย อุ๊ย นี่ เออ ถิ่มฮอดเกี่ยว เขียดอีโม่โตตรงๆ ไผสิถือเกี่ยวแล่นนำ นะ เกี่ยว ตาพัดหาเขียดมานี่หายไปแล้วสองอัน อันนี้หายบ่ได้ของเพิ่น ยืมเพิ่นมา ซื้อสองอันหายเบิด มา มา นี่ ใส่ล่ะ นี่ โอ้ ตัวน้อย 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 เห็นแต่ว่าเหาะตัวน้อยๆ ก็ได้ น้อยก็บ่เป็นหยัง แซ่บคือเก่า มี นี่ พี่น้องเห็นบ่ เห็นบ่ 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 เห็น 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 เอา เอา จับเอาเลยครับ เก็บภาพก่อนว่าหั่น ฮะ ตัวงามๆ ครับ ตัวงามๆ หมกแซ่บๆ แม่สวยๆ เลย มา มือค่อยๆ งุ้มแล้วพี่น้อง ค่อยๆ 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 อุ้ย ตัวนี้ขาวคือหยวกเลยครับพี่น้อง ว้าย เฮ้ย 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 ควบ ควบ โอ้ย เอ อ ขวัญคนเบิ่ง มันบ่มีน้ำดอก ก็ย้อนว่าบ่จับง่าย ก็คืออยากได้ภาพนิ่ง แล้วก็มั่นใจว่าเฮ็ดจั่งใดก็ได้นะ โดดไปจั่งใดก็ได้คือเก่าครับ บ่มีน้ำ แม่น บ่มีน้ำ ก็เมืองพื้นที่ติล่ะ นี่ โดดไปจั่งใดก็ได้ครับ แต่ก็ขึ้นอยู่กับประสบการณ์เด้อพี่น้อง ทันบ่ ทันแล้ว ทันอยู่ครับ เอาละ ตัวนี้ตัวผู้ ค่ะ ตัวแม่ ผู้นี่ค่ะ เออ ตัวผู้ เห็นบ่ ผู้กับผู้ แม่กับแม่ ลักษณะอีก ปรับเลย หนึ่ง สอง สาม เรียบร้อย อีกแล้วครับท่าน ตัวขาวๆ จั๊วๆ นี่ นี่ครับ เขียดโม่ไซส์สวยๆ ตัวผู้หรือตัวแม่ ตัวกระเทย ว่าเรานี่มันดำ ทันบ่เนาะตัวนี้เนาะ ยังสิบ่ทัน เอื้อ นั่นนะ ยังสิมาเกิด จั่งใดจั่งสิมาว่าไว้ซ้อนสาวเจยล่ะติ ย่องกันนี่ล่ะพี่น้อง บ่มีผู้ใดย่องก็ย่องกันอยู่นี่ล่ะ มันหายเมื่อย แม่น แดดเริ่มออกแล้วครับมื้อนี้ แต่ลมก็ว่อยๆ คือเก่า อากาศก็เย็นสบาย เย็นสบายครับ คุบแบบนิ่มๆ ครับตัวนี้พี่น้อง คุบแบบนิ่มๆ โอ้ย สำพ่อนิ่มแล้วเนาะ ตัวเพิ่นบ่ใหญ่ นั่น นั่น นี่ไง นั่น นั่น นี่ นั่น นั่น นี่ ตัวตรงๆ อีกแล้วครับพี่น้อง ปลายังไงเลย อี ปลาจั่งใด นี่ ขนาดเฟื่องซัวเอาหน่วยตายังอันนี้อยู่ นี่ เห็นบ่พี่น้อง เบิ่ง เห็นโตบ่ มุนอกลูกอยู่ บังแดดติล่ะ เออ เอา จับ นี่ ตัวนี้บ่มึนครับพี่น้อง นี่บ่แม่นไงกบ หูคว่ำอยู่ บ่นะ แม่นบ่ ไงเขียดตัวนี้แหละ ตัวนี้ ปั๊บ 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 เรียบร้อย เรียบร้อย ยกขึ้นมาเลย ว่าแต่สิบ่ถือ เออ ซาวได้เสยหมอ ซาวเดาๆ ก็ถือคือเก่าครับ เออ คนหมาน โอ้ ตัวนี้ตัวใหญ่ส่ำแม่นี่ ตัวตรงๆ ตัวตรงๆ สวยๆ งามๆ เออ อย่าไปเปิดมึงคักหลาย บ่ได้เอาน้ำใส่ เย็นๆ ใจเย็น ไปแล้ว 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 ได้ปะ ขา หยุมหนังออกมา นี่ โอ้ หยุมขา เพื่อ อาหารดี ได้คือเก่า ถ้าหลุดออกไปเปอร์เซ็นต์ได้ก็หลายคือเก่าครับ อ๋อ บ่มีอะ แม่น ใส่ของเลย คุบปั๊บ คุบปั๊บ นี่ ใส่ ใส่ นี่ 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 เห็นแต่ดาก ขึ้นมา นี่ โอ้ย ตัวผู้อีกแล้ว ตัวผู้ครับ ตัวนี้ตัวเถิก ตัวเถิก เขียดเถิก ก็สิไงแหน่จักหน่อยครับพี่น้อง ต้องหาผ้าปิดดังปิดจมูกไว้เด้อนี่ บอกเจ้าของ บอกกันเอง บอกกันเองนี่แหละครับ มันไงพี่น้อง โอ้ ยกขึ้นมา นั่น คงไม่ทันหรอก ไม่ทันหรอก เพราะว่าเวลาเตรียมพร้อมนี่ไม่เจอ พอเวลาปิดหน้าจอไว้นี่เขียดโดดโด่งเลย จักเป็นจังได บึบ บึบ ป๊าด อู้ ป๊าด ตัวใหญ่คักใหญ่แน่แม่พี่น้องตัวนี้แม่ เออ ใส่ของไว้ ปิดไว้ดีๆ นี่ล่ะ จะตามสิให้เจ้าไล่อีกแล้ว ทันบ่ ทันจังได ผู้หนึ่งก็เคลียร์ เปิดเคลียร์ หาเขียดคือกันเนาะ ทันบ่ ข่อยนี่แหม ทันอยู่นะ นี่ โอ้ย เกี่ยวถืกอีกแล้ว บ่เป็นหยังครับ เหตุสุดวิสัย จะได้ว่าไง ว่าจะง่ายเปล่า นี่แหละ นี่ของ นี่อยู่ไง เสย หายแต่ตัวนี้ตัวใหม่ นี่ มดโลกๆ อยู่เคลียร์ขี้ดินนี่ นี่ เห็นบ่ เห็นบ่พี่น้อง เห็น จับเอาโลด นี่นะ ตัวงามครับ หลุดขึ้นคันแท้อีกแล้วครับ คาดว่าสิได้อยู่ตัวนี้ เห็นบ่ บ่แน่ใจเด้อ จักฮู้อีหยังปองลองแปงแดง โอ้ย เขาฮูปู จัด มีด ไป ปล่อยแน่ละ ฮะ พลาดหนึ่งโตแล้วครับ บ่เป็นหยัง มาลุ้นตัวนี้กัน เอาอีก อุ้ย ต้องมาข้างหน้า นั่น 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 ได้แล้ว เออ คุมจนได้ละ บ่ต้องห่วงพี่น้อง คุมเอาจนได้ละ เป็นจั่งใด หันเมื่อยก็กลับบ้าน ว้าย อย่าปาก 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 ไปแล้ว เฮ้ย ไปแล้ว ทันบ่น้อมานี่ หญ้าหลาย หันเขาในตีนคันแท้นี่ แม่นโลดพี่น้อง เปอร์เซ็นต์ได้นี่น้อย เอาว่าจะได้ก็ได้ หันอยู่นำงานนา นี่ตัวบักใหญ่เลยนี่ น้ำหลืบอันนั้นมั้ง นั่นห้อยแท็กรถเกี่ยว เฮ้ย นั่น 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 เรียบร้อย เออ ตัวตรงงามครับ คิดว่าฝันที่เป็นจริงจากปรี๊ดแล้วแหละพี่น้อง นี่ เด้อนางเด้อ เด้อ เด้อนางเด้อ ตับ ตับ ตึง ห่วย แม่นบ่แม่น มีแฮง บังแดดไว้ เออ คิดว่าใส่ บังแดด ยับไปพุ่น เกี่ยว ยับไปพุ่น เกี่ยว เห็นแล้ว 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 นะ เห็นแล้ว เห็นแล้ว อุ้ย เห็นแล้ว มาเด้อ ขวัญ ล้านเปอร์เซ็นต์ครับ งัดขึ้น งัดขึ้น โอ้ย เหี่ยว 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 แตกจาก โอ้ย อย่าให้ขี้ดินขูลง นี่แม่เฒ่าโดนๆ สิได้พ้อกบไง กบไงคือเขียดไงนี่อ้าย กบ กบ นี่แหละเขาเอิ้นกบ เอา เอา เบิ่ง บ่ายปานใดก็บ่ดีด บ่ เอา เออ นั่นน่ะ ได้แล้ว กบ กบ กบค่ะพี่น้อง อ่ะ ตัวแรกครับ หมานแล้ว มานี่ อันได้กบถือว่าหมานเลย เออ โอ้ย นี่ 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 จับขึ้นมา โอ้ย แตกยกโยก นี่ โอ้ย โอ้ เหนียวผงจี๊ด ผงจี๊ดเลยพี่น้อง ตัวใหญ่ครับตัวนี้ พี่ พี่ ควบ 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 ได้บ่ อุ้ย เขียดแฝด อีหยัง นี่ ห่วย จังได๋จังว่าเขียดแฝด กบได้เทื่อเดียวสองตัวครับพี่น้อง เอา โอ้ย อย่าจื้อมันดิ โอ้ย โอ้ย ขาดสิหมานพี่น้อง เออ บี้อันนี้ขึ้น เฟื่องขึ้น พัด ได้สองตัวเลย เออ เออ นั่นนะ เออ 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 ยัน เออ เออ ยัน เออ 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 แบบนี้นะ เออ นี่ จับเองถ่ายเองเลยครับพี่น้อง น้อย ตัวใหญ่บ่ บ่ บ่ใหญ่ดอก โอ้ เออ มาสิซอยบ่าย เฮ้ย มาหยาดเขียดนำกันอยู่ ตัวตรง เว้ย เนาะ ผู้หนึ่งหาพ่อแหม มาหยาดเขียดนำแหม สิได้กินนำกันคือเก่าแหละ สิได้กินถึงตัวนี้แค่นั้นแหละ เลย เอาขึ้นมา เอาขึ้นมา อุ้ย โตอี หยุมเหนียงขึ้นมา นี่ ปาด อุ้ย มันดิ้นคัก อีพอ โตใหญ่ ใหญ่ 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 พี่น้อง ใหญ่กว่ากบตัววังหันอีก ใหญ่ น้อยกว่ากบอยู่ กบมันก็ใหญ่กว่าเขียดธรรมดาแหละเนาะ หมานค่ะพี่น้อง หมานแล้วเนาะ มื้อหนึ่ง มื้อหนึ่งนี่คันบ่ได้ออกทำมาหากินนี่ คนเคยออกอะ มันเป็นจั่งใด ตะหงิดตะหงิดแหม นอนบ่หลับ กินข้าวบ่แซ่บ บ่ได้น้อยได้หลายก็ได้ออกก็มีแฮง พุ้นน่ะ อุ้ย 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 พุ้นน่ะ พุ้นน่ะ พี่น้อง อุ้ย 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 หมานครับ หมานคือเก่าล่ะครับพี่น้อง มื้อนี้ก็ได้ รัวๆ แม่น บ่เย็นเลยนี่ ผมคาดว่าดุด ดุด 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 ดุดมาหน้าพี่ ข้างหน้าพี่ ไป เรื่อยๆ หา เปิดมาข้างหน้าเรื่อยๆ ข้างหน้าเธอหม่องใด ข้างหน้าอยู่พุ้น เออ นั่นล่ะ มาเรื่อยๆ แต่ฮู้สึกมันดุดดีดทางพี่ นะ เออ แสดงว่ามันหมุน อันเพิ่นผู้เธอ ให้มันหมุนมาเบิ่ง โอ๊ย นั่น นั่น ว้าย ได้บ่เนาะนี่เนาะ อุ้ย ได้ ได้บ่ นี่ อือ อูป่า โอ้ย โด่งเลย เว้ย ปื๊ด ขาเหลียง อุ้ย หุยอยู่ ใหญ่แม่ตรงๆเลย เออ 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 สุดยอดเลยพี่น้อง อีหมูมื้อนี้ เออ โอ้ ขาสิมา เธอเหยียบเอาเลยนะ บ่ ดูดเข้ามาเอง นะ ตัวงามส่ำแหม เออ นั่นน่ะ อุ๊ย ยังอ่ะ เก็บเข้ากองเฟือง หาย ได้แล้วครับ เออ แล้ว คือตรง น้ำพุ น้ำพุ ไปเรื่อยๆครับ ไปเรื่อยๆพี่น้อง โอ้ย โอ้ย มองเอาตัวว่าหันพี่น้อง เออ อยู่นำกันเลย นี่ นั่น เนี่ยแตกจากเลย เออ เออ นี่คือไข่แน่แล้ว โอ้ ขุมแห้งแต่ตัวนี้ โอ้ เฮ้ย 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 นี่ เฮ้ย เรียบร้อย ตัวงาม พาด ตรงๆ ตัวใหญ่ๆ มึงโหลด อู้ ภาพชัดแจ๋วเลย ตัวบักใหญ่เลย อุ้ย กบหมอบใหญ่ ฮะ หมอบใหญ่ ห่วย กบหมอบใหญ่ กบหมอบใหญ่พะนะพี่น้อง นี่ นี่ ไปเบิ่งกันน่ะ สิโตใหญ่ส่ำใด นี่ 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 อุ้ย กบหมอบ กบหมอบ อุ้ย นี่ โอ้ โตใหญ่อีหลีอะ บ่ได้เข้าไง เฟื่อง เฟื่อง บ่ได้เข้าไง นี่ พอ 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 อุ้ย มาเด้อ อ๋อ ขวัญ โตบักใหญ่เลยครับพี่น้อง อู้ นี่ เออ ชัดเจน เอ อ พี่เหี่ยวแตกออกเลย บ่ได้เข้าไง ของแท้ครับ สงสัยออกจากไง แม่น เออ โตงาม ปลาโตใหญ่ ๆ เออ เต็มกำมือเลย กบตัวนี้ เออ เขียดโม่ลงห้อยตีนกล้วย งัว ตีนงัวครับ เขียดโม่พี่น้อง เอ้ย นี่ แต่ละ อู้ โตงามอีกแล้ว มีแต่โตงามเลยครับมื้อนี้ อีกตัวหนึ่ง เห็นดิ้นอยู่แถวนั่นล่ะ นั่น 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 นี่ นั่น นั่น โตอีกแล้ว อุ๊ย นี่ ฮ่า ฮ่า หมานครับพี่น้อง เออ มา จับอีก ถ่ายเองครับ นี่ เขียดโม่ โตงามครับพี่น้อง งามเลยล่ะนี่ ต้องโป่งไหน เอากินงัวกันละ เอาละ นั่นน่ะ หลาย ไหน โอ้ย เข้าไปในกองเฟืองใหญ่แล้ว เออ ไปเลย ลุ้นกันพี่น้อง ลุ้นกัน เรียบร้อย อุ้ย ป๊าดโถ แต่ ละโตนี่ อุ้ย โอ้ย พุ้นน่ะ เฮ้ย เอ้า คือมีจีดี โอเค ถืกน้ ำ แต่ว่าได้หลาย เย็นเด้ ครบแล้ว ป๊าด เขียดแต่ละโตแม่ อีพ่ออีแม่เอ้ย นี่ตัวแสบๆ นี่แหละ โตใหญ่ๆ แสบๆ เลยแหละ จังได๋ อีกแล้ว กบหมอบ ฮะ อีกแล้ว กบหมอบ กบหมอบอีกแล้ว หมอบอีกแล้ว เฮ้ย กบหมอบ เฮาคือสิหมานคักแท้มื้อนี้ นี่ บังแดด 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 นี่ เอาเฟืองออก เฮ้ย มืนตาแล้ว ระวัง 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 มืนตาแล้ว ระวัง ระวัง ระวังก็บ่ไปไสดอก เฟืองออกดีๆ ออกดีๆ อยู่ใกล้ ออกดีๆ เอาออกดีๆ เห็นบ่ เอา มนอกโลกบ่ หรือจังได๋ บ่มนดอก เอาจังซี่แหละ ได้แล้ว เอาเลย จับ เพิ่นสิโดด โอ้ย โดดโลดนี่ เห็นบ่ บ่ายขี้เดี๋ยวนี้อยู่ เอา บ่ได้จับง่ายดอก กบตัวนี้ลูบเล่นอยู่นี่ล่ะ นี่ เอ้ย เหงื่อแตก งามครับ อู้ย เอา กบหมอบ กบหมอบ ป๊าด หมานคักหมานแน่พี่น้องมื้อนี้ เดี๋ยวกบสาวโตน้องนางเขียดมีแต่โตใหญ่ๆ แม่นครับ เป็นมื้อหมานสุดๆ อีกมื้อครับพี่น้อง กบตัวเท่าใดแต่เขียดได้หลายอยู่ แม่น กบได้จักโตเอง สามโต นอกนั้นเขียดครับ เขียดมีแต่โตตรงๆ เลย เป็นคลิปที่ประทับใจอีกคลิปแล้วครับพี่น้อง มา ผมก็ได้คือกันล่ะพี่น้อง โตใหญ่คือกันครับ เขียดโม่ โตตรงๆ บักใหญ่เลย ฮ่าฮ่า บ่แพ้คือกันล่ะ แม่นบ่ ป๊าด คุ้มเอา มึงในเปียงหม่องคุ้มเอาพี่น้อง จนเฟืองเปิงเบิด โอ้ย ไปเถอะ หิวข้าว หิวจังได๋ บ่ทันเที่ยงอยู่ เอ้ย อย่ามาตั๋ว อดเอา อีกจักหน่อยก่อน บ่ หาอีกจักชั่วโมง 2 ชั่วโมงก่อน หาว่าเจ้า ตะครุบเด้อ เขียดแดงๆ อยู่ เอ้า นี่ดอกเขียด หญ้ามันหลายพี่น้อง หญ้ามันหลาย อุ้ย น่ะ ว่าพอแล้วได้ ยังอีกกองหนึ่ง เคลียร์อีกก่อน สิทันอีกบ่มันนี่ โอ้ย โอ้ย เออ จับยากครับขนาดพี่น้อง ดิ้นออกเลยเขียด หญ้าหลายแล้วมันนี่เพิ่นส้นได้นะ ไป ได้แล้วมื้อนี้ นั่นแหละค่ะพี่น้อง พอเลยแหละ คือว่าเมื่อยแล้ว หิวข้าวแล้ว หมานอยู่ หมานสุดๆ เลย หมานเขียดอีหมูตัวงามๆ ลาไปก่อนสำหรับคลิปนี้เด้อค่ะเด้อ หากบหาเขียด ขอบคุณทุกๆ กำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ สวัสดีค่ะ สวัสดีครับ โอ้ย